వర్షకాలంలో చర్మ సమస్యలు ఏవి ఉంటాయి అని అంటప్పుడు ముఖ్యంగా వర్షకాలంలో మనము దగ్గర ఒకరు దగ్గరగా ఉంటాం. ఫ్యామిలీలో కూడా బెడ్ మీద ఒక ముగ్గురు నలుగురు పడుకోవడము, ఒకే చోట ముగ్గురు నలుగురు గుమ్మికూడడము. ఎందుకంటే బయట వర్షాలు వస్తుంటే ఇంట్లోనే ఉంటాము. సో తేమ ఎక్కువగా ఉంటుంది, వామ్త్ ఎక్కువగా ఉంటుంది. తేమ అది తడి వేడి ఎక్కువ ఉన్నప్పుడు వచ్చే జబ్బులు ఏవేవి? స్కేబీస్ అంటే గజ్జి, అది తొందరగా ఒకరి నుంచి ఒకరికి అంటుకుంటుంది. తామర, అది కూడా తొందరగా ఒకరి నుంచి ఒకరికి అంటుకుంటుంది. ఈ రెండు చాలా కామన్గా వస్తాయి. అలాగే ఇంతకుముందు చెప్పినట్టు సిబోరిక్ క్యావిటీస్ అంటే డాండ్రఫ్ కూడా ఎక్కువగా వస్తుంటుంది. అలాగే ఫాలికులైటిస్ అంటే చిన్న చీంపొక్కులు వస్తుంటాయి, మనం గడ్డం మీద వాటి మీద వస్తుంటాయి. ఎక్కువగా బ్లాంకెట్స్ బెడ్షీట్స్ ఎక్కువగా వాష్ చేయము ఈ రైనీ సీజన్లో. అందుకని ఎవరికైనా ఫాలికులైటిస్ ఉంటే మళ్ళీ అదే బెడ్షీట్ వాడితే వేరే వాళ్ళకు కూడా ఫాలికులైటిస్ వచ్చే అవకాశం ఉంటుంది. ఫాలికులైటిస్ ఫరంకుల్స్ చాలా ఎక్కువగా వస్తుంటాయి. కానీ వర్షాకాలంలో చాలామందికి పేలు కూడా వస్తుంటాయి. పేలు కూడా ఎక్కువ. మనకి ఎందుకు వస్తాయి వర్షాకాలంలో అంటే బికాస్ విల్ బీ క్లోజ్ టుగెదర్. ఒకరొకరు దగ్గరగా ఉంటాం. మనం దగ్గరగా ఉన్నప్పుడు మనకు ఒకరి నుంచి ఒకరికి సంక్రమిస్తాయి ఈ వ్యాధులన్నీ. ఇంకోటి ఏంటంటే తడి వేడి ఉన్నప్పుడు ఏదైనా సరే బ్యాక్టీరియా కానీ ఫంగస్ కానీ హాయిగా తిష్ట వేసి కూర్చుంటుంది. తర్వాత ప్యాంట్స్ షర్ట్స్ కూడా తొందరగా మనం ఉతకము, వాటిని 2-3 సార్లు అవే వేసుకుంటాము. సో దానివల్ల కూడా మనకి ఈ బ్యాక్టీరియా ఎక్కువైపోయి మనకి ఇన్ఫెక్షన్స్ వచ్చే అవకాశం ఉంటుంది. ఇక వర్షాకాలంలో ఇన్సెక్ట్ బైట్ రియాక్షన్ చాలా సర్వసాధారణంగా చూస్తుంటాం మేము. ఇన్సెక్ట్స్ అంటే మన మస్కిటో బైట్స్ కానివ్వండి, లేకుంటే టిక్ బైట్స్ కానివ్వండి, మైట్ బైట్స్ కానివ్వండి, తర్వాత బెడ్ బగ్స్ మైట్స్ కానివ్వండి చూస్తుంటాం. ఇది కాక మీకు బహుశా ఈ బీటిల్స్ అనేవి వర్షాకాలంలో బయటకు వస్తాయి. బీటిల్స్, హార్నెట్స్, వ్యాస్ప్స్ ఇవి చాలా కామన్గా బయటకు వచ్చి అవి మన రాత్రిపూట మనం బయట పడుకున్నప్పుడు ఇలా పాకుతాయి అన్నమాట మన మీద. మనం ఏం చేస్తాం, వాటిని చెత్త ఇలా అంటాం. అన్నప్పుడు అది ప్రొటెక్షన్ కోసం అది కెమికల్ రిలీజ్ చేస్తుంది. దాన్ని క్యాన్సరిడిన్ అంటారు. ఆ క్యాన్సరిడిన్ కెమికల్ వల్ల రియాక్షన్ సివియర్గా వస్తాయి. అది లీనియర్గా హెర్పిస్ జోస్టర్ ఏమని అనుమానం వచ్చేంతగా బొబ్బలు వస్తాయి, నీటి పొక్కలు వస్తాయి. చాలా పెయిన్ఫుల్ కూడా ఉంటాయి. దాన్ని ఇన్సెక్ట్ బైట్ రియాక్షన్స్ ఆర్ ఇన్సెక్ట్ క్రాల్ రియాక్షన్స్ అని చాలా కామన్గా చూస్తూ ఉంటాం ఈ రైనీ సీజన్లో. అది కూడా మాకు కామన్. అంతేకాకుండా ఈ సెంటిపీడ్స్ మెల్లిపీడ్స్ అని జర్రులు ఉంటాయి. జర్రులు కూడా చాలా కామన్గా మనసు మీద పాకినప్పుడు మనకి రియాక్షన్స్ కాజ్ చేస్తాయి. అంతేకాకుండా విలేజెస్లో ఈ తేళ్ళు, పాములు, కాట్లు కూడా చాలా ఎక్కువగా ఈ సీజన్లోనే కామన్గా చూస్తూ ఉంటాం మనం. రోజు 3 అద్భుతమైన ఆరోగ్య వీడియోల కోసం 3TV హెల్త్ ఛానల్ని లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి, అలాగే షేర్ చేయండి. థ్యాంక్ యూ.